హరే కృష్ణ. అర్థాలు అనువాదం చదివే వాళ్ళు హ్యాండ్ రైట్ చేస్తారు. బృందా మాతాజీ మీరు చెప్పించండి అర్థాలు. హరే కృష్ణ. హరే కృష్ణ మాత. ప్రణామ ప్రభుజీ. జై శ్రీ ప్రభు. త్వం నీవు, త్వం నీవు, ప్రత్యేక ఆత్మని పరమాత్ముని, ప్రత్యేక ఆత్మని పరమాత్మని, తథా ఆ సమయమున సదా ఆ సమయమున స్క్రీన్ పైన వస్తుంది. భగవతి భగవాన్ భగవతి భగవాను భగవతి భగవతి భగవానుని యందు భగవాను అనంతే అనంతుడైన వాడు ఆనంద మాత్రే ఆనంద నిధి ఉపపన్న కలిగి ఉన్నవాడు సమస్తములకు శక్తులను భక్తియుత సేవ విధాయ ఉనరించు పరమమగు సత్వరమే అవిద్య నీవు విప్పగలవు. మమ అహం నేను ఆ విధముగా ప్రరూఢం సుదృఢమైనట్టి. భక్తవత్సల మురారిదాస్ ప్రభుజీ అనువాదం చెప్పియండి. శ్రీరాముల రామకృష్ణ గిరిజా మాతాజీ భాషను చదవండి. హరే కృష్ణ. అనువాదము. ఆ విధముగా నీ సహజ స్థితిని తిరిగి పొంది సర్వశక్తివంతమగు ఆనంద నిధియు సర్వజీవుల యందు నిలిచేయండు పరమాత్మయు నగు దేవదేవునికి సేవ చేయొచ్చు సత్వరమే నేను నాది అనేది మిథ్య భావనను నీవు మరవగలవు. ధన్యవాదాలు మాతాజీ. హరే కృష్ణ. హరే కృష్ణ మాతాజీ. చదివేటమా మాతాజీ? చెప్పించాలి మాతాజీ. చదివేయండి. హరే కృష్ణ. కేవలము పంచవర్ష ప్రాయము నాడే భగవానుని ముఖాముఖి గాంచిన కారణమున ధ్రువుడు ముక్త పురుషుడే అయి ఉన్నాడు. కానీ ముక్తుడైనప్పటికీ అతడు కొంత సమయము మాయకు వశుడై దేహాత్మ భావనలో తనను ఉత్తముని సోదరునిగా తలచెను. సమస్త ప్రపంచము ఈ నేను నాది అనేది భావన పైననే చెలించుచున్నది. భౌతిక జగమునకు మూలాకర్షణము ఇదియే. నేను నాది అనేది ఈ మిథ్యా భావనలకు ఆకర్షితుడు అయినవాడు ఈ భౌతిక జగములోనే ఉచ్చ నీచ స్థితులందు నిలిచి ఉండవలసి వచ్చును. కనుక అటువంటి నేను నాది అనేది భౌతిక భావనను కొనసాగింపకము అని శ్రీకృష్ణ అనుగ్రహమున మునులు మనువు ధ్రువునకు తెలియజేసిరి. కేవలము కృష్ణ భక్తి ద్వారా అతని మోహము సునాయాసముగా తొలగిపోగలదు. హరే కృష్ణ. ధన్యవాదాలు మాతాజీ. హరే కృష్ణ. ఓం నమో భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ.
ఓం నమో భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. ఓం ఓం నమో భగవతే వాసుదేవాయ. నారాయణం నమస్కృత్య నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం నరోత్తమం దేవీం సరస్వతీం వ్యాసం దేవీం సరస్వతి వ్యాసం తతో జయముదీరయేత్. ప్రాయేషు అభద్రేషు నష్టప్రాయేషు భద్రేషు కిం భాగవత సేవయా నిత్యం భాగవత సేవయా భగవతి ఉత్తమ శ్లోకే భగవతి భక్తిర్భవతి న ఇష్ఠికే నైష్ఠికీ కృష్ణాయ వాసుదేవాయ కృష్ణాయ వాసుదేవాయ దేవకీనందనాయ చ దేవకీనందనాయ నందగోపకుమారాయ నందగోపకుమారాయ గోవిందాయ నమో నమః. గోవిందాయ నమో నమః. దయచేసి ప్రతి ఒక్కరు నన్ను మనస్ఫూర్తిగా ఆశీర్వదించండి. సరైన సమయానికి సరైన ఉద్దేశంతో సరైన మాటలు వచ్చేలాగా. ఓం అజ్ఞానతిమిరంధస్య జ్ఞానాంజనశలాకే చక్షుర్పునీతమైన తస్మై శ్రీ గురవే నమః. శ్రీ చైతన్య మనోభీష్టం స్థాపితం येन భూతలే స్వయం రూప కదా మహ్యం దదాతి సుపదాంతికం. हे कृष्ण करुणा सिंधु दीनबंधु जगतपति गोपेश गोपिका कांत राधा कांत नमस्ते. तप्त कांचन गौरंगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिय वाञ्छाकल्पतरुभ्यश्च कृपा सिन्धुभ्येव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः. नमः ओं विष्णुपादाय कृष्णपृष्ठाय भूतले श्रीमते जयपताका स्वामिनिति नामिनि. नमो आचार्यपादाय निताय कृपप्रदायिने गौरकथा दामदाय नगरग्रामतारिणे. नमः ओं विष्णुपादाय कृष्णपृष्ठाय भूतले श्रीमते भक्ति वेदांत स्वामिनिति नामिने. नमस्ते सरस्वती देवे गौरवाणी प्रचारिणे निर्विशेष शून्यवादी पाश्चात्य देशतारिणे. श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर शिवासदि गौर भक्त वृंद. हरे कृष्ण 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 हरे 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 राम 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 हरे हरे. నాలుగవ స్కందం 11వ అధ్యాయం 30వ శ్లోకం. త్వం ప్రత్యగాత్మని తదా భగవత్యనంతా ఆనందమాత్ర ఉపపన్న సమస్త శక్తౌ భక్తిం విధాయ పరమాం సనకైరవిద్యా గ్రంథిం విభేత్స్యసి మమహం ఇతి ప్రరూఢం. Thus, regaining your natural position and rendering service unto the Supreme Lord, who is all-powerful reservoir of all pleasure, and who lives in all living entities as Super Soul, you will very soon forget the illusionary understanding of I and my. Okay. So, regaining natural position and rendering service. So, natural position ante enti evardena స్వరూపము. సో స్వరూపము అంటే జీవేర స్వరూప హోయ్ నిత్య కృష్ణదాస్. సో స్వరూపము అని అంటే మనకి ఎప్పుడైతే ఈ మాయ అంతా తొలగిపోతుందో. సో మాయ అంటే ఏంటి? నేను, నాది, అవన్నీ కూడా ఆరిషడ్ వర్గాలు. కామము, క్రోధము, లోభము, మోహము, మదము, మాత్సర్యము, ఇవంతా ఎప్పుడొస్తుంది? నేను, నాది, నా వాళ్ళు అనే ఆలోచన ఉండే అంతదాకా. అంటే బేసికల్లీ ఇది మన లాంగ్వేజ్లో చెప్పాలి అని అంటే, ఇప్పుడు మీరందరూ కూడా డివోటీసు, నాలెడ్జ్ ఉన్నవాళ్ళు. సో బేసికల్లీ ఇవంతా దేనివల్ల వస్తుంది? సో ఆత్మ, మనం ప్యూర్ ఆత్మ అని అంటే ఒక వజ్రం లాంటిది, షైనింగ్ ఉండేటిది, దానికంటూ శక్తి ఉన్నది. కానీ ఎప్పుడైతే దాని మీద కవరింగ్ వచ్చింది, సో నేను, నాది అంటే మరి దేనివల్ల కవరింగ్ వచ్చినట్టుగా? మొదటి కవరింగ్ దేని మీద ఏది ఉంటుంది ఆత్మకి? దేహం ప్రభుశ్రీ. హరే కృష్ణ. దేహం కాదు మాతాజీ, సూక్ష్మ శరీరం, మనసు, బుద్ధి, మనసు, బుద్ధి, మిథ్యా అహంకారం. సో అది మనిషిని ఆ అహంకారం అనేది తెచ్చేస్తుంది, సూక్ష్మ శరీరం. సో అదే మనిషిని
అధోగతికైనా తీసుకెళ్ళగలదు, అదే మనిషిని ఉత్తమ దారికి కూడా తీసుకెళ్ళగలదు. కాకపోతే మనిషికి ఇది కంట్రోల్లో పెట్టుకోవాలి. కానీ దీన్ని కంట్రోల్లో పెట్టుకోకుండా మనిషి ఏం చేస్తున్నాడు అని అంటే, ఫస్ట్ ఇంద్రియాలని ఫస్ట్ మనసుని కంట్రోల్లో పెట్టుకోవాలనుకుంటే అది కాదు. అది డైరెక్ట్గా మనసుని కంట్రోల్లో పెట్టుకోలేము. ఇంద్రియాలను కొన్ని కంట్రోల్లో పెట్టుకోవచ్చా? ఇంద్రియాలని కూడా కంట్రోల్లో పెట్టుకోలేము. ఇంద్రియాలంటే ఎక్కడి నుంచి వస్తుంది? స్థూల శరీరం. ఎర్త్, వాటర్, ఫైర్, ఎయిర్, ఈథర్, భూమి, జలము, వాయు, అగ్ని, ఆకాశం, వాటి నుంచి స్థూల శరీరం వస్తుంది. కాకపోతే భగవంతుడు దీనికోసం చెప్పినది చాలా సింపుల్ మార్గం చెప్పారు, భక్తి మార్గం. ఏ రకంగా? ఇంద్రియాలని మనం కంట్రోల్ చేయలేం, మనసునైతే అస్సలు కంట్రోల్ చేయలేం. కాకపోతే ఇంద్రియాలను ఎప్పుడైతే మనము మెల్లిమెల్లిగా దాన్ని డౌటేలింగ్, దాన్ని మనం ఏదైనా భగవంతుని యొక్క కార్యములోని నిమగ్నం చేసాము అని అంటే మెల్లిమెల్లిగా ఏమవుతుందనంటే మన ఇంద్రియాలన్నీ కూడా అలవాటైపోతుంది వాటికి, భగవంతుని సేవకి. ఇప్పుడు ఇంద్రియాలన్నీ కూడా తన ఇష్టం వచ్చినట్టుగా నడుస్తున్నాయి. ఇప్పుడు గోదాసులం మనం. కానీ గోస్వాములు అవ్వాలి అని అంటే మెల్లిమెల్లిగా ఇంద్రియాలన్నిటినీ కూడా భగవంతుని కార్యంలోని సంలగ్నం చేసి పెట్టాలి మెల్లిమెల్లిగా. సో ఆ రకంగా చేస్తే మన మనసు మీద, మన దీని మీద అంటే మన మీద, ఆత్మ మీద ఏదైతే ఉన్నాదో ఈ మాయ, ధ్రుమేన వ్రియతే వహ్నిర్ యథాదర్శో మలేనచ. సో ఒక్కొక్క యోనిలోని ఒక్కొక్క రకంగా ఉంటుంది ఆ మలినం. కానీ ప్రతి ఒక్కరికి ఉన్నది, ప్రతి ఒక్కరికి. సో ఎందుకంటే మొత్తం అంతట్లోని కూడా 2 రకాల జీవులు ఉన్నారు. ఒకరు ఫాలబుల్, ఇంకొకరు ఇన్ఫాలబుల్. దాన్ని భగవద్గీత ప్రకారం ఏమంటారు? నిత్యముక్తులు, నిత్యబద్ధులు ప్రభుజీ. అక్షరులు అక్షరులు క్షరులు, అక్షరులు. కరెక్ట్. వాళ్ళనే నిత్య బద్ధులు, నిత్య ముక్తులు అని కూడా అంటారు. సో క్షరులు, అక్షరులు. సో క్షరులు అంటే ఈ లోకంలో ఉన్నవారు. మనం అంతా రిపీటర్స్. మనం ఎన్నోసార్లు ఎగ్జామ్ రాసాము, కొన్ని కోట్ల సార్లు, కానీ కోట్ల సార్లు ఫెయిల్ అయిపోయాము. లేకపోతే ప్రయత్నం చేయలేదు మనం. సో ఈసారి మనకు మళ్ళీ అవకాశం దొరికింది. మళ్ళీ ఎగ్జామినేషన్ కోసం అప్లై చేసాము. ఎప్పుడు అప్లై చేసాము? మానవ జన్మ తీసుకోగానే అప్లై చేసేసినట్టుగా. సో మళ్ళీ మనకు ఒక అవకాశం ఇచ్చారు భగవంతుడు, ఈసారైనా పాస్ అవ్వండి అని. సో అక్షరులు ఉన్నారు, 3/4, 3/4 భాగం అక్షరులే ఉన్నారు. సో మనం క్షరులం, వారందరూ అక్షరులు. ఎందుకు? వారందరూ కూడా వారి యొక్క క్షమత వల్ల, వారి గురువుల కృప వల్ల, ఇతర భక్తుల కృపల వల్ల వారేంటి అని అంటే వారి ఇంద్రియాలన్నిటినీ కూడా నిమగ్నం చేసి పెట్టుకోగలిచారు భగవంతుని మీద. సో భగవంతుని కార్యం, భగవంతుని సేవ, భక్తియుక్త సేవ అని అంటారు దాన్ని. సో దాంట్లోని ఉత్తి సేవ ఒకటి సరిపోదు, లేకపోతే భక్తి ఒకటి సరిపోదు. కలియుగంలోని భక్తియుక్త సేవ. భక్తి అనేది మనసుకు సంబంధించింది. భక్తి చేస్తున్నాను అంటారు. సో కూర్చొని ఇంద్రియాలు ఏది ఉపయోగించకుండా కూడా భక్తి చేయొచ్చు, అది మనసుకు సంబంధించింది. సేవ అనేది ఇంద్రియాలకు సంబంధించింది, ఫిజికల్ది. సేవ మనం ఊరికనే మానసికంగా చేసుకోలేము. సో రెండింటినీ కలుపుకొని ఇంద్రియాలని ఉపయోగిస్తూ మనసుని సంలగ్నం చేయడం, దాన్ని భక్తియుక్త సేవ అంటారు. అందుకోసమే చూడండి, మనం మామూలుగా కలియుగంలో చేసేదేంటి? మ్యాక్సిమం పీపుల్ దేవుడి దగ్గర ముగ్గులు వేయడము, ఇంటి బయట ముగ్గులు వేయడము, దేవుడి దగ్గర దీపం వెలిగించడము, అగరబత్తులు వెలిగించడము, ఇవంతా ఫిజికల్ కిందకు వస్తుంది. మనసులోని అని అన్నామంటే, లేకపోయిందా మనసులోనంటే కూడా ఇంకోటి ఏదో ఒకటి మనం కీర్తన పాడుకునేస్తాం, ఒక పాటలు. సో పాడుకొని భగవంతుడిని తలుచుకుంటాం మనం. సో ఈ రెండిటి ద్వారా కూడా భగవంతుణ్ణి పొందేది కాదు, అది కర్మకాండ కిందకే వస్తుంది. అవన్నీ కూడా భగవంతుణ్ణి ఈ రకంగా మనం ఏదో ఒక ప్రక్రియ ద్వారా దాన్ని మనం సాధించాలి భగవంతుణ్ణి అని అంటే కాదు. అందుకోసం కలియుగంలోని ముగ్గులు వేసినంత మాత్రాన,
అగరవత్తులు వెలిగించినంత మాత్రాన, దీపాలు వెలిగించినంత మాత్రాన, అవి ఒక్కటే చేసినంత మాత్రాన సరిపోదు. అవన్నీ కర్మకాండ కిందకే వస్తుంది. భక్తి మనం చేయాలనుకున్నా చెయ్యలేము. భక్తియుక్త సేవ ఎక్కడైనా చూడండి, భగవద్గీతలోని కానీ శ్రీమద్ భాగవతంలోని కానీ ప్రభుపాదుల వారు ఎక్కడ రాసినా భక్తి అనేది రాయలేదు, ఉత్తి సేవ అనేది కూడా రాయలేదు. భక్తియుక్త సేవ, ఈ మూడింటిని కలిపే వాడారు. ఎందుకనంటే దీని మీద కంప్లీట్గా అవపోసన బట్టి భాగవతం, భగవద్గీత దాని యొక్క సారాంశం తెలుసుకున్నారు శ్రీల ప్రభుపాదుల వారు. అందుకోసమే ప్రతి దగ్గర భక్తియుక్త సేవ అని అంటారు. ఈవెన్ వర్డ్ టు వర్డ్ మీనింగ్లో కూడా మీరు చూసారనంటే ఒక దగ్గర భక్తియుక్త సేవ అని వచ్చింది. ఏదది వర్డ్? ఒకసారి కొద్దిగా పైకి వెళ్ళండి మాతాజీ. అందులో వర్డ్ టు వర్డ్ మీనింగ్లో ఒక దగ్గర భక్తియుక్త సేవ అని ఉంది. భక్తిం అని ఉంది. భక్తి అంటే దానికి అర్థం భక్తియుక్త సేవ. సో భక్తిం అంటే భక్తియుక్త సేవ. అక్కడ భక్తిం అంటే భక్తి అని ఇవ్వలేదు. సో ఇక్కడ చూడండి పైన వర్డ్ టు వర్డ్ లోని భగవతి అని అంటే భగవానుని యందు అని ఇచ్చారు. ఆ రకంగానే భక్తిం అంటే భక్తి అని ఇచ్చేసి ఉండొచ్చు, కానీ కాదు, భక్తియుక్త సేవ అని ఇచ్చారు. సో ఎందుకు భక్తియుక్త సేవ అని అంటే మనం సేవ అనేది డైరెక్ట్గా చేసుకోలేము. సేవ చేసినా భక్తి రాకుండా పనికిరాదు. సో భక్తి అనేది మనసుకి సంబంధించింది, సేవ అనేది ఇంద్రియాలకు సంబంధించింది. ఇంద్రియాలని మనం భగవంతుని కోసం ఉపయోగిస్తూ ఉంటే అది భక్తియుక్త సేవ. సో ఈ రకంగా మాత్రమే భగవంతుణ్ణి మనం చేరుకునే అవకాశం ఉంది. సో thus regaining your natural position and rendering service unto the Supreme Lord. So జీవేర స్వరూప హోయ్ నిత్య కృష్ణదాస్. సో నిత్య స్వరూపంలోని మనం భగవంతునికి ఎప్పటికీ ప్రతి ఒక్కరికి కూడా ఒక ఇది ఉన్నది, రిలేషన్షిప్ అనేది ఉన్నది. మనం మర్చిపోయాం అది. మరి మనకు ఎవరు గుర్తు చేయిస్తారు? ఎవరు గుర్తు చేయించగలరు అని అంటే భగవంతునికి చేరువగా ఉండేవారే ఎవరైనా గుర్తు చేయించగలరు. సో మనమంతా ఈ లోకంలో ఉండేవారందరూ కూడా ఎటువంటి వారనంటే ఒకరి మీద ఒకరు డిపెండెంట్ అయి ఉండేవారు, ఎవ్వరు ఇండివిజువల్ కాదు. సో దీనికి ప్రభుపాదుల వారు ఒక ఎగ్జాంపుల్ కూడా ఇచ్చారు. ఒక నావ లేకపోతే సముద్రంలోని ఒక దీని నుంచి బయటకు వచ్చేసారు, షిప్ నుంచి బయటకు వచ్చేసారు. వాళ్ళు వెతుకుతున్నారు ఎక్కడికైనా మనం గమ్యస్థానానికి చేరుకోగలమా అని. సో మనందరి పొజిషన్ ఇలా ఉన్నదన్నమాట. జోగి జోగి రాసుకుంటే బూడిద రాలుతుంది అన్నట్టుగా. సో షిప్ నుంచి వేరైపోయిన వారు ఒకరేంటి అని అంటే చిన్న ఐలాండ్లో ఉన్నారు, ఇంకొకరు ఏంటి అని అంటే చిన్న నావలో ఉన్నారు. ఇద్దరు గమ్యస్థానం కోసం వెతుకుతున్నారు. బోట్లో వెళ్ళే వాళ్ళు ఆ ల్యాండ్ మీద ఉండే మనుషుల్ని చూసి సంబరం పడిపోతున్నారు. ఓ ఒక ల్యాండ్ దొరికింది, మనం ఇంకా ల్యాండ్కి చేరుకుంటాము అనేసి వీళ్ళు సంతృప్తి పడిపోతున్నారు. ఆ ల్యాండ్లో చిక్కుకోనున్న వాళ్ళు అబ్బో ఏదో బోట్ వచ్చింది మనల్ని కాపాడేదానికి వచ్చింది అనుకొని వీళ్ళు కూడా సంబరం పడిపోతున్నారు. ఇద్దరికిద్దరు సంబరం పడిపోతున్నారు, కానీ ఇద్దరికీ తెలియటం లేదు ఇద్దరు ఇరుక్కొనే ఉన్నారని సముద్రం మధ్యలోని. సో ఎవరు కాపాడగలరు వాళ్ళని? ఆ ల్యాండ్ మీద ఉన్న వాళ్ళు కాదు, చిన్న నావ మీద ఉన్న వాళ్ళు కాదు. వాళ్ళని ఎవరు కాపాడగలరు అని అంటే ఆ ఓషన్లోని అంత పెద్ద షిప్ వెళ్తోంది ఏదైతే, అలాంటి షిప్ ఏదైనా వస్తేనే వాళ్ళిద్దరినీ కాపాడగలరు, ఒకరినొకరు కాపాడుకోలేరు. సో ఈ రకంగా మనకి కావాల్సింది ఒక గురువు కావాలి, ఒక భక్తుడు కావాలి. సో వారే చేయగలరు. సో గురువుకి తెలుసు మన న్యాచురల్ పొజిషన్ ఏంటి అని, దానికి అనుగుణంగా మనకి పేర్లు పెడతారు. సో నాకు పేరు పెట్టింది కమలేశ గోవింద దాస. అంటే నాది నిత్య పరిస్థితి ఏంటి అని అంటే నా సహజ పరిస్థితుల్లోని నేను ఆ కమల ఈశుని అయిన ఆ గోవిందుని యొక్క దాసుణ్ణి నేను న్యాచురల్గా ఆత్మస్వరూపంగా. కాకపోతే ఈ లోకంలోని వచ్చిన దగ్గర నుంచి అనంత కోటి జన్మలుగా నేను కొన్నిసార్లు క్రిమి కీటకంగా తీసుకొని ఉండొచ్చు, కొన్నిసార్లు పేడ పురుగుగా జన్మ తీసుకొని ఉండొచ్చు, కొన్నిసార్లు బొద్దింకగా జన్మ తీసుకొని ఉండొచ్చు, కొన్నిసార్లు బల్లిగా నేను జన్మ తీసుకొని ఉంటాను, కొన్నిసార్లు తేలుగా జన్మ తీసుకొని ఉంటాను.
కొన్నిసార్లు సునకముగా జన్మ తీసుకొని ఉంటాను, శూకరంగా, ఆ రకంగా ఎన్నో జన్మలు తీసుకున్న తర్వాత ఈ రకంగా ఒక మానవ జన్మ అనేది దొరికింది. సో బహుశా మీ అందరం ఇంట్లోనే ఎక్కడో దగ్గర తిరుగుతూ ఉండుంటాను నేను పూర్వజన్మల్లోనే ఎప్పుడో. సో ఎవరిదో భక్తుని యొక్క కృప దొరికింది, గురు మహారాజ్ యొక్క కృప వల్ల, భక్తుల యొక్క కృప వల్ల, మీలాంటి వాళ్ళందరి కృప వల్ల ఈసారి ఈ జన్మ దొరికింది. దీన్ని సద్వినియోగపరచుకోగలచాలి. సద్వినియోగపరచుకోగలచాలంటే ఎలాగా? దానికోసం కూడా ఆల్రెడీ ఇచ్చేస్తున్నారు. సో యాజ్ ఇట్ ఈజ్ వాళ్ళని పాటించడం, గురు మహారాజ్ చెప్పిన దాన్ని పాటించడం. నేనైతే పాటించలేకపోతున్నాను, బట్ స్టిల్ పాటించాలి. సో అది కరెక్ట్ పద్ధతి. సో వారేం చేస్తారు గురు మహారాజ్ అంటే చేతో దర్పణ మార్జనం. సో నా మీద ఉండే మలినాన్ని, ఆ మలినం ఏం చేస్తోంది, నాకు పరమ సత్యాన్ని గోచరించనీయకుండా చేస్తోంది. ఉండేది కాలు కింద పడిండే మొన్న ఆహాహా. వాసిని మొత్తం అంతా. సో దాన్ని క్లీనప్ చేయిస్తున్నారు, నాకు సహాయం చేస్తున్నారు దాన్ని క్లీనప్ చేయడానికి. ఎందుకంటే నా ఓన్గా కాటం లేదు. సో రెండరింగ్ సర్వీస్ ఆన్ టు ది సుప్రీం లార్డ్ హూ ఈజ్ ఆల్ పవర్ఫుల్ రిజర్వాయర్ ఆఫ్ ఆల్ ప్లెజర్. కృష్ణ అంటేనే పేరు అన్ని ఆనందాలకి నిధి అని. అండ్ హూ లివ్స్ ఇన్ ఆల్ లివింగ్ ఎంటిటీస్ యాజ్ ది సూపర్ సోల్. సర్వస్య చాహం హృదయ సన్నివిష్టం. సో ప్రతి ఒక్కరి హృదయంలోనే ఉంటారు. హృద్దేశో తిష్టతి అర్జున అని అన్నారు. You will very soon forget the illusionary understanding of I and my. So, mayam etam tarantite. సో మాయని పోగొట్టేస్తారు ఎప్పుడైతే మనం భగవంతుడిని తలచుకుంటామో. భగవంతుడిని యస్య స్మరణ మాత్రేన జన్మ సంసార బంధనాత్ విముచ్యతే నమస్తస్మై విష్ణవే ప్రభ విష్ణవే. ఇది నేనుగా చెప్పేది, భీష్మ పితామహ చెప్పారు. కేవలం స్మరణ మాత్రం చేత భగవంతుణ్ణి ఈ దీంట్లోని, ఈ కలియుగంలోని మనకి అన్నీ కూడా భవబంధనాలన్నింటినీ తెంపుకొని మనం వెళ్ళిపోవచ్చు. సో ధ్రువ మహారాజ్ వాజ్ ఆల్రెడీ ఎ లిబరేటెడ్ పర్సన్ బికాస్ అట్ ది ఏజ్ ఆఫ్ 5 years హీ హ్యాడ్ సీన్ ది సుప్రీం పర్సనాలిటీ ఆఫ్ గాడ్ హెడ్. 5 ఏళ్ల వయసులో ఎవరు చూడగలరయ్యా భగవంతుణ్ణి? ఎవరి వల్ల కాదు. కానీ అతను చూడగలిచారు అని అంటే అతను నిత్యముక్తుడు, ఆయన ఈ లోకానికి చెందిన వారు కారు. బట్ ఈవెన్ దో లిబరేటెడ్ హీ వాస్ ఫర్ ది టైమ్ బీయింగ్ ఎఫ్లెక్టెడ్ బై ది ఇల్యూషన్ ఆఫ్ మాయా. సో మాయ ద్వారా కమ్ముకోబడిన వారు ఆ క్షణానికి, అది కూడా భగవంతుని యొక్క ఇచ్ఛాది, తనకి మాయ చేయడం. సో ఎందుకు మాయ కమ్మేలాగా చేశారు అంటే కేవలం అతను భాగవతంలోని ఫీచర్ కావాలి, తెలియజేయాలి. ఎందుకనంటే కలియుగంలోని ప్రతి ఒక్కరూ మాయలో ఉన్న వాళ్ళే. మాయ అనేది ఒక ఊబి, ఎంతలాగా లాక్కొని వెళ్ళిపోతుందని అంటే మనిషికి తెలియని కూడా. థింకింగ్ హిమ్సెల్ఫ్ ది బ్రదర్ ఆఫ్ ఉత్తమ ఇన్ ది బాడీలీ కాన్సెప్ట్ ఆఫ్ లైఫ్. సో కేవలం శరీరం దృష్టికోణంలో చూస్తున్నారు, ఆత్మ దృష్టికోణంలో చూడటం లేదు. ది హోల్ మెటీరియల్ వరల్డ్ ఈజ్ వర్కింగ్ ఆన్ ది బేసిస్ ఆఫ్ ఐ అండ్ మైండ్. సో ప్రతి ఒక్కరికి నేను, నాది అనే దాంట్లోనే ఉన్నారు. ఎవరు కూడా భగవంతుని దీని గురించి, ఆ కృష్ణ చైతన్యం అనే దీంట్లో ఎవరికీ లేదు. ఎందుకంటే మనందరికీ ఉండుంటే మనం ఈ లోకంలో ఎందుకు ఉండుంటాం? దిస్ ఈజ్ ది రూట్ ఆఫ్ అట్రాక్షన్ టు ది మెటీరియల్ వరల్డ్. దాన్నే చాలా అందమైన రూపం ఇచ్చున్నారు, దాన్నే మాయ అంటారు. ఆ మాయ బయట నుంచి చూడడానికి ఎంతో అందంగా ఉంటుంది. సో అది ఒక విషవలయం అది. సో మనకి తెలియని కూడా తెలియదు, ఎంతో రుచికరంగా ఉన్నట్టుగా ఉంటుంది, కానీ అందులో నిరుక్కోపోతాము నేను, నాది అనేది. If one is attracted by this root of illusionary conceptions, I and mine, he will have to remain within this material world in different exalted or nasty positions. సో నేను, నాది అనే వలయంలో చిక్కుకున్నాము అని అంటే వారికి ఇదే లోకంలోనే ఉండిపోవాలి. ఎందుకనంటే నేను, నాది అనేది స్వార్థానికి దారితీస్తుంది.
లోభం. సో లోభం అనేది మదర్ ఆఫ్ ఆల్ ది ప్రాబ్లమ్స్. సో దాని తర్వాత వస్తుంది, అది లోభము అనే దగ్గర నుంచి స్టార్ట్ అవుతుంది కామము. మనకి ఆల్రెడీ భగవద్గీతలో కూడా ఇచ్చున్నారు, ధ్యాయతో విషయ పుంస సంఘస్తేషోపజాయతే, సంఘాత్ సంజాయతే కామ, కామా క్రోధో విజాయతే. సో ఆ లోభము నుంచి అన్నీ స్టార్ట్ అవుతుంది మెల్లిమెల్లిగా. కామము, దాని తర్వాత కామము నుంచి క్రోధము. సో లోభము, కామము, క్రోధము ఈ మూడు కూడా తస్మాత్ ఏతత్రయం త్యజేత్. చెప్తున్నాను కానీ నేను వీటి నుంచి ఏది కూడా విడిచిపెట్టిన వాడిని కాదు. సో స్టిల్ చాలా ఉంది నాకు. బట్ స్టిల్ ఏంటి అని అంటే, ఇవి పోగొట్టుకోవాలి అని అంటే ఫస్ట్ లోభము, ఐ అండ్ మైన్ అనేది అది బేసిక్. సో వాటిని వదులుకోవాలి. సో ఆ లేదు అని అంటే ఈ లోకంలోనే కొన్నిసార్లు మంచి అంటే ఏదైనా సరే కూడా జైలే. ఇక్కడ ఇచ్చిన వర్డ్స్ ఏంటి అని అంటే ఎగ్జాల్టెడ్ ఆర్ నాస్టీ పొజిషన్స్. నాస్టీ పొజిషన్ అంటే ఇనప సంకెళ్లతో బంధించబడ్డం, ఎగ్జాల్టెడ్ అని అంటే బంగారపు సంకెళ్లతో బంధించబడ్డం. ఇన్ ఎయిదర్ కేసెస్ సంకెళ్లతోనే బంధించబడ్డాం. అది మంచిదైతే ఏమి, బంగారందైతే ఏమి, లేకపోతే ఇనపదైతే ఏమి, మొత్తానికి సంకెళ్ళే అది. ఏదేమైనా సరే కూడా మనం ఈ లోకంలోనే ఇరుక్కొని ఉంటాం. బై ది గ్రేస్ ఆఫ్ లార్డ్ కృష్ణ అండ్ ది సేజెస్ and Lord Manu reminded, by the grace of Lord Krishna, the sages and Lord Manu reminded Dhruva Maharaj that he should not continue this material conception of I and mine. సో కృష్ణుడి కృప వల్ల ఆ ఋషులు మునులు మరియు మనువు అతను వచ్చి వీరికి చెప్పారు. ఆయన ఎంతో లక్కీ. మనం జీవితంలో ఎన్నోసార్లు ఇలాంటి తప్పు స్టెప్స్ వేస్తూ ఉంటాం. మనకి రిమైండ్ చేసేవాళ్ళు ఎవరు ఉండరు. అందుకోసమనే భక్తి అనేది చేసేటప్పుడు ఎప్పుడూ ఒక భక్తుని యొక్క సాంగత్యంలో ఉండాలి. సో డివోషనల్ సర్వీస్ అనేది ఒక్కలే మనం ప్రాక్టీస్ చేయలేము, ఎవరో ఒకరు ఉంటేనే. సాధు సంఘ అనేది చాలా ఇంపార్టెంట్. వీలైనంత దాకా ఉత్తమాధికారి లేకపోతే కనీసం మధ్యమాధికారి, అది కూడా లేరు, కనిష్టాధికారి ఉన్నారు అని అంటే కనిష్టాధికారికి మనం చేయగలిచేది బెస్ట్ థింగ్ ఏంటి అని అంటే వాళ్ళని పఫప్ చేయకూడదు. వాళ్ళకి మనం ఓవర్గా రెస్పెక్ట్ అనేది ఇవ్వకుండా ఉండేది యాక్చువల్గా చెప్పాలి అని అంటే వాళ్ళకి మంచిది అది, అండ్ మనకి కూడా మంచిది. ఇప్పుడు నేను యాక్చువల్గా చెప్పాలంటే కనిష్టాధికారిని కూడా కాను, కానీ నాకు ఇక్కడ చెప్పే అవకాశం ఇచ్చారు కాబట్టి చలో కనిష్టాధికారి అనుకుందాం. దండవత్ ప్రణామాలు అలాంటివి చెప్తే ఏమవుతుందని అంటే అహంకారం వచ్చే అవకాశం ఉంది. నేను భాగవతం చెప్తున్నాను కానీ చెప్పించేవారు ఎవరు? నేను కాదు. ఒక్క వర్డ్ నాది కాదు. పట్టజిలిస్తే అక్షరం ముక్క రాదు. చెప్పించేదంతా నా గురుమారాజ్ చెప్పిస్తున్నారు. ఎందుకంటే అతని పాదాలు పట్టుకొని నేను అడుగుతున్నాను, రిక్వెస్ట్ చేస్తున్నాను కాబట్టి. కానీ ఈ రకంగా అహంకార భావం ఒకసారి వచ్చింది అని అంటే ఎప్పుడైతే ఇది అనుకుంటామో నేనే చేస్తున్నాను అనేసని వెంటనే అది చాలా చాలా ఈజియెస్ట్ మెథడ్ కిందన పడిపోయేదానికి. సో కాబట్టి ఈ అహంకార భావం అనేది ఇది అన్నిటికంటే డేంజరస్ సిచ్యువేషన్. ఇది అహంకార భావం ఒకసారి ఎవరికైనా వచ్చింది అని అంటే ఈ రకంగా ప్రవచనం చేసేవారికి, ఎవరైతే వ్యాసపీఠం మీద కూర్చుంటారో, వ్యాసపీఠం అని అంటే అది యాక్చువల్గా వ్యాస మహర్షికి సంబంధించింది. అది లేదు అని అంటే ఉత్తమాధికారికి సంబంధించింది, ఒక గురువుకి సంబంధించింది ఫస్ట్. అంతేగాని గురువు కూడా లేకపోతే నెక్స్ట్ టెంపుల్ యొక్క ప్రెసిడెంట్కి వాళ్ళకి. ఒకసారి ఒక వీడియోలో చూశాను. సో ఒక టెంపుల్ ప్రెసిడెంట్ ఒక అతను శ్రీమద్ భాగవతం చెప్పే దాంట్లో ఎంత ఎన్గ్రాస్ అయి ఉన్నారంటే, అతను ఎంత నిమగ్నం అయిపోయి ఉన్నారనంటే తన ముందు తన గురు మహారాజ్ రాధానాథ్ మహారాజ్ వచ్చున్నారు. సో ఇతను చెప్తూనే ఉన్నారు. కొద్దిసేపు తర్వాత ఎప్పుడో చెప్తూ ఒకసారి ఆడియన్స్ పక్కకి చూశారు. అక్కడ రాధానాథ్ మహారాజ్ కనిపించగానే అతను వ్యాసపీఠం నుంచి ఒక్కసారితో బయటకు దూకి అతను తన గురువు యొక్క చరణాల మీద ఇదే దండవత్ ప్రణామాలు చేస్తున్నారు. అది అసలు భక్తి అని అంటే. ఒకసారి కనిపించంగానే ఒకే ఒక దూకుతోని జంప్ చేసి బయటకు వచ్చారు, తన గురువు పాదాల మీద పడిపోయారు.
అంటే స్వామి నేను ఈ పొజిషన్కి అర్హుణ్ణి కాను, కాకపోతే నాకు మీరే కానీ కూర్చోగలిచి ఉంటే మీ చేతనే చెప్పించుకొని ఉండేవాడిని, కానీ నాకు మీ ఆజ్ఞగా నన్ను చెప్పమన్నారు కాబట్టి నేను ఇంకెవ్వరూ లేరు కాబట్టి నేను ఇక్కడ కూర్చొని చెప్తున్నాను, నన్ను దయచేసి క్షమించండి, మీరు ఇంతసేపు కూర్చొని ఉన్నా మిమ్మల్ని నేను గమనించలేకపోయాను అని. సో ఇది భక్తి భావం అంటే, నిరహంకార భావం, అతనేమీ కాదు అన్నట్టుగా. సో భక్తునికి ఇదే శోభ. ఒక భక్తునికి వారి యొక్క ఆభరణం ఏంటి అని అంటే హ్యూమిలిటీ. సో వారు ఏమీ కాదు, వారి గురువు, వారికి చుట్టుపక్కల ఉండే భక్తులే సర్వస్వం, వారికి అంత జ్ఞానం ఉన్నది, నాకేమీ లేదు అనేది ఆ భావన, నిజమైన భావన ఉన్నదని అంటే అది వారి యొక్క ఆభరణం. అది అన్నిటికంటే పెద్ద ఆభరణం, ఒక చూడామణి లాంటిది. అది ఒక చూడామణి కూడా దాన్ని ఏమంటారు, ఒక మణి, ఒక వజ్రం లాంటిది. అది ఎవరు వాళ్ళ నుంచి తీసుకోలేరు. కానీ ఇది ఉన్నంత దాకానే ఇంకేదైనా కూడా, ఏనాడైతే ఈ అహంకార భావం అనేది వచ్చేస్తుందో, ఎప్పుడైతే ఆ హ్యూమిలిటీ అనేది వారిలోని పోతుందో, వారు ఇంకేది నేర్చుకోలేరు, అధోగతికే పొందుతారు వారు. కాబట్టి ఎప్పటికైనా సరే కూడా చాలా హ్యూమిలిటీ. అందుకోసమనే దీంట్లోని కూడా భగవద్గీతలో కూడా చెప్పున్నారు, ఎప్పుడైతే ఈ హ్యూమిలిటీ ఎప్పటిదాకా ఉండాలి, అంతం దాకా ఉండాలి. తద్విత్తి ప్రణిపాతేన పరిప్రశ్నేన సేవయా. సో అది మోస్ట్ ఇంపార్టెంట్. సో వారి నోటిలోని ఒక గడ్డిపోస పెట్టుకొని రావాలంట, అంటే నేను ఈ తృణం కంటే హీనుణ్ణి, నాకేమీ రాదు అనేసని. ఆ భావనతో ఉంటేనే భగవంతుడు కంకర్యం చూపిస్తారు. చైతన్య మహాప్రభువే సాక్షాత్ చెప్పేశారు, తృణాదపి సునీచేన తరోరపి సహిష్ణునా. సో తట్టుకోగలిచే గుణం ఉండాలి, నేను హీనుణ్ణి అనే ఒక భావనతో ఉండాలి. ఆ భావనతో ఉండే అంతదాకా వారికి భగవత్ ప్రాప్తి అవుతుంది, వారితో పాటు చుట్టుపక్కల ఉండే వారికి భగవత్ ప్రాప్తి అవుతుంది. సో ఎవరో కూడా భగవంతుని యొక్క పార్షదులంత గొప్పవారు కారు. అండ్ అట్లీస్ట్ నాలాంటి వారు జస్ట్ ఒక ఫస్ట్ ఇనిషియేషన్ ఒక్కటే అయింది. సో ఏ రకంగా కూడా నేను క్వాలిఫైడ్ కాదు. సో కాబట్టి మీ అందరి రెస్పాన్సిబిలిటీ ఏంటి అంటే నాలాంటి వారికి అహంకార భావం తేనీయకుండా చూడగలచాలి. సో బై ది గ్రేస్ ఆఫ్ లార్డ్ ది సేజెస్ అండ్ లార్డ్ మను రిమైండ్ ధ్రువ మహారాజ్. సో వారి కృప వల్ల ధ్రువ మహారాజ్కి మళ్ళీ తెలియజేసేలాగా చేశారు, that he should not continue the material conception of I and mine. సో నేను నాది అనే ఆ స్వార్థములోని ఇరుక్కోవద్దు నాయనా అని. సింప్లీ బై డివోషనల్ సర్వీస్ ఆన్ టు ది లార్డ్ హిస్ ఇల్యూషన్ కుడ్ బి ఎరాడికేటెడ్ వితౌట్ డిఫికల్టీ. సో కేవలం భక్తియుక్త సేవ చేసుకుంటే చాలు, ఇవన్నీ కూడా మాయ తొలగిపోతుంది, పటాపంచలైపోతాయి వెంటనే. అది కూడా దాంట్లోని క్షణం విలంబం కూడా ఉండదు. ఇక్కడతోనే మనం విరామం తీసుకుందాం. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. అనంతకోటి వైష్ణవ బృందకి జయ హో. నామాచార్య శ్రీ హరిదాస్ ఠాకూర్ की जय हो. ग्रंथराज